네, 안녕하세요, 여러분. 오늘은 요 기계 한번 보여주고 싶은데, 이게 이제 그 말초의 혈관, 산소가 제대로 오는가, 이렇게 보시죠? 이렇게 해가지고, 이 끝에까지 산소가 잘 오는가, 안 오는가를 체크하는 기계인데, 상당히 싸요. 뭐, 10만 원도 안 되죠. 근데 이것이 이제 심장내과 선생님들한테 상당히 중요한 기회가 되고 있어요. 어제는 이제 제가 잠에서 깨어나가지고 우선 이제 알고, 그 다음에 움직이고, 그리고 이제 먹는 거에 대해서 생각했어요. 알면은 이제 움직일 수 있게 되겠죠? 어떻게 얻기 위해서. 그러면 움직이면 이제 먹을 게 생기겠죠? 또 먹을 걸 갖다 이제 가능하면 동물성보다도 식물성이라든가 혹은 오류 같은 데서 이제 섭취하는 게 좋다. 심장 특히 건강에 좋다는 얘기를 했어요. 오늘은 이제 지금 말초 혈관에 이제 산소가 오느냐 안 오느냐 그런 얘기인데, 자 보세요. 여기를 이제 우리가 실로 묶어 보세요. 실로 이렇게 이러한 실로 묶어 버리면 어떻게 되겠어요? 처음에는 그냥 뭐 똑같다가 이제 색깔이 파랗게 돼가지고 나중에 막 푸게 되고 계속 내비두면 어떻게 되겠어요? 그렇게 되겠죠? 뚝 떨어져 나가겠죠? 이 통증이라고 하는 것이 우리가 보면은 이렇게 산소가 자 묶었으니까 산소가 여기서 왔다가 안 오게 되겠죠? 그럼 이쪽이 안 오니까 이제 통증이 생기는 걸로 봐도 뭐 크게 무리가 없어요. 근데 보면 우리가 가만히 있으면 막 다리가 저릴 때가 있죠. 근데 일어나서 움직이면 저린 게 좋아져요. 왜냐면 장단지 같은 데 보면 여기 이제 막 핏줄이 많은 분들이 있죠. 이런 분들은 판막이 이상이 있는 것이기 때문에 가만히 있으면은 이게 판막이 일을 안 해요. 그래가지고 이제 피가 안 통하니까 저린 거고, 움직여요. 움직이면 근육이 막 움직이니까 판막이 이제 막 움직여가지고 또 혈액이 움직여가지고 이것이 저린 게 없어지겠죠. 강제로다가 이걸 갖다 이렇게 이제 올라가게 해보면 이제 뜨겁게 해주는, 따뜻하게 해주는 방법도 있겠죠. 그리고 이제 어떤 분들은 앉아있을 때는 상당히 아픈데 일어서기만 하면 멀쩡해요. 걸어가다가 이제 허리가 아파가지고 이렇게 한참 앉아있는 분도 있고, 물론 이제 신경 협착된 경우도 있습니다만은 대개의 경우가 혈관이 가늘어져가지고, 그래서 콜레스테롤 같은 게 껴가지고, 그래서 이제 이런 분들 어떻게 하면 되겠습니까? 그러면 말 그대로 이제 서 있으면 돼요. 근데 이렇게 눕거든가 앉으면은 하지로다가 피가 제대로 안 가니까, 왜냐면 혈관이 막혀가지고 막힌 데로다가 이렇게 피가 안 통하겠죠. 그러니까 이제 이런 분들은 좀 이렇게 서 있는다든가 또 이렇게 좀 뜨뜻한 물 같은 거를 이렇게 합병을 해준다든가 이러면 이제 풀리게 되겠죠. 근데 그렇게 해도 아까 뭐 다리가 이렇게 걸어다니면 좋다든가 혹은 또 움직이면 좋다든가 혹은 또 뭐 서 있으면 좋다든가 이렇게 해도 안 되는 경우가 있어요. 그런 경우는 혈관이 이제 막힌 거겠죠. 막힌 경우에는 아까 실로 묶은 것처럼 결국 떨어져 나가는 얘기죠. 그러니까 이제 숨도 가빠지고 결국 이렇게 잘못하면 절단을 해야 되는 그런 경우도 생기고, 또 어떤 분들은 이제 허리가 아픈데 어떤 발바닥이 아프다든가 그런 일도 생길 수가 있고, 그래서 이렇게
다리가 저리다든가 이렇게 허리가 아플 때는 우선 첫 번째 할 일이 한번 움직여 보는 거예요. 좀 몸을 움직이면은 다리 저린 게 좋아진다 하면은 판막이 활동하는 것이고, 그러면 거기다 핫백을 든다든가 혹은 또 뭐 이렇게 일어선다든가 해가지고 좋아지면은 그것도 혈관에 이제 이상이 있는 것이고, 그다음에 이렇게 이것도 조금 다 안 된다. 그럴 경우는 이제 막힌 거겠죠. 그럴 때 이제 그런 거에 대한 조치. 이렇게 그 질병에 대해서 정확하게 알게 되면은 밤 못 이루는 잠이라고 하나? 왜 내가 이렇게 밤만 되면 아프지? 낮에 걸어다닐 때는 말짱한데. 이런 분들이라든가, 또, 어떤 조치를 해도 이렇게 치료가 안 되는 그런 경우는 결국 절단해야 되는 직전까지 몰리게 되는데, 알게 되고, 미리 거기에 대한 아까 말했듯이, 어제 말했듯이, 뭐 식물성 음식을 먹는다든가, 혹은 또 어류에서 나오는 뭐 이렇게 등푸른 생선의 기름을 먹는다든가, 이렇게 해가지고 자기의 생활 습관을 고치고 행동하게 되면은, 이렇게 보이지 않는 공포, 이런 거, 특히 이제 몰라서 생긴, 60평생 모르다가도, 그것만 내가 알았으면 40년 행복할 수 있었는데, 내가 그걸 몰라가지고, 그렇게 많은 고문을 했구나. 그런 일이 아주 비일비재하죠, 세상에는. 우리가 이제 포기해야 할 것을 포기하지 않는 것이 욕심이라고 하죠. 욕심과 희망은 다르죠. 희망이라는 것은 가능한 것을 향해 가는 것이고, 욕심이라는 것은 불가능한 것을 원하는 것에 대한 확실한 자세만 되어진다면은, 우리가 그런 것만 안다. 그런 것만 생각하는 거죠. 생각하고, 그에 따라 행동하면은, 거기에 따라 이제 결과가 나오겠죠. 그 결과를 즐기는 게 인생이 아닌가, 이렇게 생각해 봅니다. 음악이 상당히 좋은데, 한번 들어볼까요? 저는 이 음악을 들으면서 이제 병원을 개업했다가, 이제 한번 내 자신을 위한 시간을 가져보자 이렇게 해서 지금 뭐 동남아권, 그 다음에 중국권, 러시아권 다니고 있습니다. 남들이 좋다는데 안 갔어요. 그래서 이제 다음 기회는 이제 지금부터는 뭐 남들이 좋다는 데로 가보고 그렇게 할 계획입니다. 음악이 상당히 좋아요.